ถ้าเกิดว่าเกิดมาในยุคสุญญกัปมันจะเป็นยังไง ไม่มีคำสอนของพระพุทธเจ้าเนี่ย มันไม่ต่างจากสัตว์เดรัจฉาน เปรต อสุรกาย สัตว์นรกเลยนะ อยู่ร่วมกันเนี่ย นี่แหละที่ภาษาโบราณท่านเรียกว่าอะไร สิได้ต่อยบักเขือพายเรือน้ำเข้ามา คนนี่บ่แม่นว่ามันสิเตี้ยลงเด้ การเวียนว่ายตายเกิดมันถี่ขึ้น คือคนอายุ 20 ปีนี่ จะตายแล้ว คนอายุ 15 ปีนี่ สั้นลง สั้นลงจนกว่ามันจะเหลือ 5 ขวบ 10 ขวบ 5 ขวบนี่ นี่คำว่าสิได้ต่อยบักเขือ ต้นบักเขือมันก็ยังส่ำเก่า คนนี่ก็ส่ำเก่า แต่ว่ามันสิถืกอารมณ์ครอบงำไปเบิด สิบ่มีเวลาเฮ็ดคุณงามความดีเลย ตื่นขึ้นมาก็สิมีแต่อารมณ์โกรธ อารมณ์โลภ อารมณ์กามเข้าครอบงำ มันสิฆ่ากันแกล้งกัน บ่มีเวลาไปเข้าวัดฟังธรรม บ่มีเวลาไปทำคุณงามความดี นี่คนก็สิตายเร็วขึ้นมา เห็นบ่ 5 ปีเสพสมแล้ว ทุกวันนี้ ป.6 มีผัวแล้ว ขนาดมีคำสอนยังขนาดนี้นะ น่ากลัวไหมล่ะ